హాయ్ ఎవ్రీవన్, అందరూ ఎలా ఉన్నారండి? నేనైతే బాగున్నాను. మీరందరూ ఎలా ఉన్నారో తప్పకుండా కామెంట్ చేసేయండి. సో నేను ఏంటి మార్నింగే దంచుతున్నాను అని అనుకుంటున్నారా? ఇది వచ్చేసి కరక్కాయ అనమాట. సో కరక్కాయ వచ్చేసి ఏంటంటే పిల్లలకి దొగ్గుకి బాగా పనిచేస్తుందండి. ఇది అసలు నూరి పెట్టాలి. సో నా దగ్గర నూరడానికి లేదని చెప్పేసి కాయ ఈ విధంగా దంచి పొడిని చేశాను. దాన్ని ఇప్పుడు మనం వాటర్లో అయితే మిక్స్ చేసుకోవాలి. అంతా మిక్స్ చేసుకోకూడదు, కొంచెం పొడి అయితే సరిపోద్ది అనమాట. ఇది చేదుగా ఉంటుంది, పిల్లలు తాగడానికి కూడా అంత ఇష్టపడరు అనమాట. సో బలవంతంగా అయితే పట్టించాలి. సో ఇప్పుడైతే నేను కొంచెం పౌడర్ తీసుకుని వాటర్లో మిక్స్ చేశాను. ఇక్కడ మా అమ్మాయి అయితే తాగనంటుంది. సో బలవంతంగా అయితే గొంతుకులు అయితే వేసేసాను. సో ఇది వేసిన వెంటనే కాసేపటికి వామిటింగ్ అయిపోతుంది, లేదంటే అవ్వదనమాట. సో మా అబ్బాయి అయితే ఇష్టంగానే తాగుతాడండి, మా అమ్మాయి అయితే అసలు తాగదనమాట. ఇదేంటంటే మనకి గొంతుకులోని తెవడ కట్ట ఉంటుంది కదా, అంటే జిగురు కింద ఉంటుంది కదా. సో అదంతా వామిటింగ్ అయిపోతుంది, లేకపోతే ఈరోషనల్ రూపంలో అయినా వచ్చేస్తుంది అనమాట. ఇక్కడ మా అమ్మాయి అయితే వేసిన ఇలా వామిటింగ్ చేసుకుంది. ఆ వామిటింగ్ చేసుకోవడమే బెటర్, ఎందుకంటే లోన ఉన్న జిగురు అంతా మనకి బయటకు వచ్చేస్తుంది అనమాట. ఇందులో మనకి ఇలా వామిటింగ్ చేసుకుంది కదండి, అందులో జిగురుగా వచ్చేసింది అనమాట. అంటే మనకి గొంతుకులో ఉన్నదంతా వచ్చేస్తుంది. ఇది ఒక 3 days కానీ మనం వరుసగా పెట్టామనుకోండి, మనకి గొంతుకులో ఉన్న తేవడంతా పోతుంది అనమాట. వీడియో ఇక్కడ స్కిప్ చేయకుండా చూడండి. నా లైఫ్లో ఫస్ట్ టైం ఇంత రేటెడ్ కొన్నాను. అదేంటంటే అది లాస్ట్లో ఉంటుంది అనమాట. ఎవరు వీడియో స్కిప్ చేయకుండా చూడండి. అలాగే ఫస్ట్ టైం మన ఛానల్ ఎవరైనా చూస్తుంటే మన ఛానల్ సబ్స్క్రైబ్ చేయండి. అలాగే లైక్ చేసి షేర్ చేసి కామెంట్ చేయడం మర్చిపోకండి ప్లీజ్. అండి ఒక లైక్ చేయండి, లైక్ చేస్తే ఇంకొంతమందికి మన వీడియో అయితే షేర్ అవుతుంది. అందుకే ఇందులో దంచి ఇందులో వాటర్ ఉన్నాయి కదా. మనకి ఇది వచ్చేసి పరగడుపున అయితే పట్టించాలండి. అంటే ఏమి తినకుండా ఓన్లీ బ్రష్ చేసిన తర్వాత ఓన్లీ దట్టిస్తే సరిపోతుంది, ఎందుకంటే వామిటింగ్ అయిపోద్ది కదా. సో మనకి ఏదైనా తిన్నా సరే అది కూడా వచ్చేస్తుంది అనమాట. అందుకే పరగడుపున పెడితే మంచిది. సో పిల్లలు అయితే రెడీ అయిపోయారండి. ఇప్పుడైతే స్కూల్కి అయితే వెళ్ళిపోతున్నారు. ఈరోజు సాటర్డే అనమాట. సాటర్డే రోజు సివిల్ డ్రెస్ కాబట్టి ఇద్దరు వెళ్ళిపోతున్నారు. సో నేనే తీసుకెళ్తున్నాను. సో తీసుకెళ్ళి దేవుడు వచ్చిన తర్వాత ఇంకా లంచ్కి అయితే ప్రిపేర్ చేయాలి. సో మా అమ్మాయి వేసుకున్న డ్రెస్ వచ్చేసి నేను మొన్న జూడియో కాదు ట్రెండ్స్కి వెళ్ళాం కదా, అక్కడ తీసుకున్నాను. సో తీసుకున్న బట్టలు ఏమీ చూపించలేదండి, అంటే టైం లేదనమాట చూపించడానికి. వీడియోస్ కూడా లెంత్ ఎక్కువ అవుతుంటే అంత ఎక్కువ చూడట్లేదు కదని చెప్పేసి చాలా తక్కువ అయితే చూపిస్తున్నాను. అంత లాంగ్ వీడియోస్ అయితే పెట్టట్లేదు. సో ఇంకా వాళ్ళైతే స్కూల్కి వెళ్ళిపోయారు. ఇంకా స్కూల్ నుంచి రాగానే ఇంకా నేను లంచ్కి అయితే ప్రిపేర్ చేస్తున్నాను. ఈ బఠానీ మొన్న స్టోర్ చేశాను కదండి ఫ్రిడ్జ్లోని, అంటే మార్నింగ్ అంతా నానబెట్టేసి ఈవినింగ్ వచ్చేసి కుక్కర్లో ఒక విజిల్ అయితే పెట్టాను. సో ఒక విజిల్ వస్తే సరిపోతుంది అనమాట. ఈ విధంగా బాక్స్లో పెట్టేసి డీప్ ఫ్రిడ్జ్లో అయితే పెట్టేసాను. మనం వండుకునే ముందు ఇలా తీసుకుని ఇలా వాటర్లో పెట్టుకున్నాం అనుకోండి, ఐస్ అంతా కరిగిపోతుంది. ఇప్పుడు ఇంట్లో అయితే వెజిటేబుల్స్ ఏమీ లేవన్నమాట. సో పచ్చిమిర్చి ఒకటి ఉన్నాయి, ఇంకోటి వచ్చేసి బఠానీ అయితే ఉన్నాయన్నమాట. సో దీంతో పలావ్ అయితే చేద్దాం అనుకుంటున్నాను. సో ఫస్ట్ అయితే కడాయి తీసుకున్నాను, అందులో ఆయిల్ వేసుకున్న తర్వాత బిర్యానీ స్పైసెస్ అన్నీ వేసుకుని కొంచెం జీడిపప్పు అయితే వేసాను. అలాగే నా దగ్గర ఉన్న పచ్చిమిర్చి కూడా వేసాను అనమాట. ఇందులో మనం ఆనియన్స్ వేసుకోవచ్చు, క్యారెట్ వేసుకోవచ్చు, మనకు నచ్చి అన్న వేసుకోవచ్చు. సో ఏమీ లేవు కాబట్టి నేను ఓన్లీ ఈ గ్రీన్ పీస్ ఒకటే వేస్తున్నాను. సో పచ్చిమిర్చి వేసాను, అవి కొంచెం ఫ్రై అయిన తర్వాత గ్రీన్ పీస్ అలాగే కొత్తిమీర అయితే ఉంది. ఇంకా కొత్తిమీర వేసిన తర్వాత అల్లం వెల్లుల్లి పేస్ట్ వేసేసిన తర్వాత ఇది కూడా బాగా ఫ్రై అయిపోయిన తర్వాత ఇందులో వాటర్ అయితే వేస్తున్నాను. సో నేనైతే మామూలు రైసే తీసుకున్నాను అనమాట, కావాలంటే బాస్మతి రైస్తో కూడా చేసుకోవచ్చు. ఇక్కడ నేను గ్లాసుకి 2 గ్లాస్ వాటర్ అయితే వేసుకున్నాను. ఇక్కడైతే నేను 2 గ్లాస్ రైస్ అయితే తీసుకున్నాను అనమాట. 4 గ్లాస్ వాటర్ అయితే వేసుకున్నాను. సో అందులోనే కొంచెం గరం మసాలా ఇంకా సాల్ట్ అయితే వేసుకున్నాను. సో వాటర్ అంతా మరిగిన తర్వాత ఇంకా ముందుగా కడుక్కున్న రైస్ కూడా వేసేసుకొని మూత అయితే క్లోజ్ చేస్తాను అనమాట. ఇక్కడైతే పలావ్ అయితే రెడీ అయిపోయింది, మీకు చూపిస్తానండి. సో ఇక్కడ ఏం జరిగిందంటే మేమైతే మా ముగ్గురికి సరిపడగా పలావ్ అయితే ప్రిపేర్ చేసుకున్నాము. సో ముందే అడిగాను అనమాట మా హస్బెండ్ని, నువ్వు వస్తావా అని చెప్పేసి, రానని చెప్పారు. సో తర్వాత మేము ముగ్గురం తినేసిన తర్వాత అప్పుడు మా హస్బెండ్ అయితే ఫోన్ చేశారు, నేను వస్తాను అని చెప్పేసి అన్నారు. అయితే ముగ్గురికి సరిపడగా చేసుకుని తినేసాము. తినేసిన తర్వాత ఇంకెంతో లేదు, కొంచెమే ఉంది. సో ఆయనకి సరిపోదని చెప్పేసి నేను ఏం చేశానంటే ముందుగా మనం ఎలా అయితే తాలింపు పెట్టామో, అంటే ఆయిల్ వేసుకుని బిర్యానీ స్పైసెస్ ఇవన్నీ వేసుకున్నాం కదా, సో అలాగే వేసేసి అందులో వాటర్ వేసేసి ఉంచేసాను అనమాట. మా హస్బెండ్ వచ్చిన తర్వాత అది మరిగించుకుని అందులో రైస్ అయితే వేసుకున్నారు. సో అలా అయితే మళ్ళీ రెండోసారి వండవలసి వచ్చిందనమాట. కానీ చెప్పాలంటే టేస్ట్ మాత్రం చాలా బాగుందండి. అందులో ఏమీ లేకపోయినా సరే మనకి అల్లం వెల్లిపాయ పేస్ట్ ఉంటే చాలు, అందులో టేస్ట్ అయితే చాలా బాగుంటుంది. సో ఇంకా పిల్లల్ని అయితే ట్యూషన్ తీసుకొచ్చేసాను అనమాట. అప్పుడు మా హస్బెండ్ ఇంటికాడే ఉన్నారు. ఇంకా టీ అయితే పెట్టేశాను. టీ పెట్టేసిన తర్వాత ఇంకా పైకి అయితే వచ్చామండి గాలిపటాలు ఎగరేయడానికి.
అంటే రేపు భోగి కదా, భోగి నాడు సంక్రాంతి నాడు ఇక్కడ గాలిపటాలు అయితే ఎగరేస్తారు. సో అసలు ట్రై చేద్దామని చెప్పేసి వచ్చాము. సో కాసేపు ట్రై చేసాం కానీ రాలేదు. ఇంక మా పైన ఆయన ఉంటే ఆయన ఎగరేసి ఇచ్చారనమాట. ఇంకా మా హస్బెండ్ ఇంకా మా అబ్బాయి ఇంకా ఎగరేస్తూ ఉన్నారనమాట. సో ఇంకా తర్వాత వచ్చేసి ఇంకా రేపు పొద్దున్న నుంచి ఇంకా సౌండ్ బాక్సులు సాంగ్స్ ఇవన్నీ పెడతా ఉంటారనమాట. సో ఇంక చూడండి ఇక్కడ సౌండ్ బాక్స్ ఎలా పట్టుకెళ్తున్నారో పైకి తాడు కట్టేసి కింద నుంచి పైకి అయితే లాగుతున్నారనమాట. ఇక్కడ భోగి సంక్రాంతి ఎలా చేస్తారన్నది ఆల్రెడీ ఒక వీడియో అయితే అప్లోడ్ చేశాను. అంటే లాస్ట్ ఇయర్ ఎలా చేశారన్నది అప్లోడ్ చేశాను. సో రేపు ఎలా జరుగుతుంది ఏంటన్నది మీకు రేపు పొద్దున వీడియోలో అయితే చూపిస్తానులేండి. సో ఇప్పుడైతే చాలామంది అయితే డాబా పైన ఉన్నారనమాట. అంటే టెర్రస్ పైనే ఉన్నారు అందరూని. సో గాలిపటాలు అయితే ఎగరేస్తూ ఉన్నారు. సో ఇప్పుడు వచ్చి మా అబ్బాయికి ఇంకా బట్టలు అయితే కుదరలేదండి. రేపు అయితే భోగి అనమాట. సో పిల్లల బట్టలు కొనడానికి అయితే వెళ్ళాలి. సో ఇప్పుడైతే ఈవినింగ్ వచ్చేసి లంచ్ అయిపోయిన తర్వాత ఇప్పుడైతే వచ్చామన్నమాట. ఈరోజు ఎంత లేట్ అయినా సరే ఇంకా వాడి డ్రెస్ కొన్నాక ఇంటికి వెళ్దామని చెప్పేసి అనుకున్నాము. సో ఇక్కడైతే పిల్లల బట్టలు ఎక్కువ కనిపించినాయి అని ఇక్కడికైతే వచ్చాము. ఆల్మోస్ట్ ఇంకా షాప్లో అయితే కట్టేస్తున్నారండి. అంత టైం అయితే అయిందనమాట. సో టీ షర్ట్లు అయితే తీసుకుందామని చెప్పేసి అనుకున్నాము. సో ఇక్కడైతే చూస్తున్నాం అనమాట. కింద ఉన్న చూడండి ఎల్లో కలరు అదైతే తీసుకున్నాము. ఇంకోటి వచ్చేసి ఏంటంటే ఇప్పుడు మా అబ్బాయి వేసుకున్నాడు. సో అదొక టీ షర్ట్ తీసుకున్నాం అనమాట. 2 టీ షర్ట్లే తీసుకున్నాము. సో ప్యాంట్లు అడిగితే ప్యాంట్లు లేవని చెప్పారు. సో ఇదేనమాట టీ షర్టు. సో ప్యాంట్లు అడిగితే ప్యాంట్లు లేవని చెప్పారు. సో ప్యాంట్ కోసం వచ్చేసి వేరే షాప్కి అయితే వెళ్ళాము. సో అక్కడ కూడా మేము అనుకున్నది అయితే లేవన్నమాట. సో నేను అనుకున్నది ఏంటంటే మనకి కింద ప్యాంట్లకి కుర్చీల కింద వస్తున్నాయి కదండి, దాన్ని ఏమంటారు నాకు అంత మర్చిపోయాను కానీ. సో అలాంటి ప్యాంట్ తీసుకుందామని చెప్పేసి ఇప్పుడు జూడియోకి అయితే వచ్చాము. డాడీయా మా అమ్మాయి మా అబ్బాయి ఏమంటున్నారంటే అక్కడ 3 బొమ్మలు ఉన్నాయి కదండి. ఆ 3 బొమ్మలు వచ్చేసి ఒకటి వాళ్ళ తాతయ్య అంట, ఒకటి వాళ్ళ డాడీ, ఇంకా వాళ్ళ బాబాయ్ అంట. వాళ్ళ ముగ్గురు అని చెప్పేసి చెప్తున్నారు. ఇంక ఇక్కడైతే ప్యాంట్లు అయితే చూసామండి. ఇంకా వాళ్ళిద్దరు అయితే ట్రై చేయడానికి అయితే వెళ్ళారు. ట్రయల్ రూమ్లో ఉన్నారు. ఇంక ఈ లోపల నేను మొత్తం వీడియో తీస్తుంటే మా అమ్మాయి కూడా వచ్చి మమ్మీ నాకు కూడా తీ మమ్మీ నువ్వే దిగుతున్నావు అని చెప్పేసి అంటా ఉన్నదనమాట. ఇంకా మా అమ్మాయిని కూడా కాసేపు ఇలా వీడియో అయితే తీసాను. అక్కడైతే మా అబ్బాయికి ఒక ప్యాంట్ అయితే తీసుకున్నామండి. అక్కడ నుంచి వచ్చేసి మళ్ళీ షూ కొనుక్కుందామని చెప్పేసి వచ్చాను. సో షూ వచ్చేసి నేను ఎప్పటి నుంచో తీసుకోవాలనుకుంటున్నాను కానీ నేను వేయగలనా అని చెప్పేసి మానేస్తూ ఉండేదాన్ని. సో ఈ మధ్యలో అయితే వాకింగ్ చేస్తున్నాను కదా, వాకింగ్ చేసినప్పుడు చెప్పులు అయితే అంత కంఫర్ట్గా ఉండట్లేదు. సో మా హస్బెండ్ అయితే తీస్తాను అంటున్నారు కానీ నేనే వద్దు అని చెప్పేసి చాలా రోజులు బట్టి అంటున్నాను. సో ఫైనల్గా అయితే ఈ రోజు అయితే తీసుకుంటున్నాను. ఇప్పుడు నేను వేసుకున్నాను కదా, ఇలాంటి మోడలే తీసుకుందామని చెప్పేసి అనుకుంటున్నాను. ఇది వచ్చేసి ఎంతో తెలుసా, 8,000 అండి. 8,000 9,000 అయితే ఉన్నాయన్నమాట. అయ్యో బాబు అంత రేటా అని అనిపించింది. నాకు అంత రేట్లో వద్దు, ఏదో సింపుల్గా తీయి అని చెప్తే అప్పుడు మా హస్బెండ్ అన్నారు 3,000 4,000లో ఉన్నాయి తీయని చెప్పేసి అన్నారు. సో ఆయన తీసి లోపల అక్కడ ఒక షూ బాగా కనిపించింది అనమాట. ఇప్పుడు నేను కాల్కి వేసుకున్నాను చూడండి, అది బాగా కనిపించింది. సో ఇది తీసుకుంటానని చెప్పేసి వేసుకున్నాను. ఇది వచ్చేసి ఏంటంటే 800 అయితే తీసుకున్నారనమాట. సో 3,000 ఎక్కడ 800 ఎక్కడ అని చెప్పేసి నాకు ఇదే చాలు, ఇది బాగానే ఉందని చెప్పేసి ఇంకా ఆ షూ అయితే తీసుకున్నాను అనమాట. నా లైఫ్లో ఫస్ట్ టైం. నేను 300 దాటి ఎప్పుడు చెప్పులు కొనలేదు నేను. అంత రేటే. నీ షూ ఎంత? 3,000. నా లైఫ్లో ఫస్ట్ టైం. ఎప్పుడు 200 300 అంతే, అంత మించి ఎప్పుడు వెళ్ళలేదు నా చెప్పులు. నేను అనుకుంటానే ఉన్నాను ఇది ఎంతో ఎక్కువే వస్తుంది బిల్ అని చెప్పేసి. సో చూసారు కదా, నా లైఫ్లో ఫస్ట్ టైం ఇంత రేటెడ్ కొన్నాను. ఎప్పుడు నా చెప్పులు 200 300 దాటి ఎప్పుడు వెళ్ళదనమాట. ఎందుకు అంత రేటెడ్ ఎందుకు అవసరమా అని చెప్పేసి అనిపిస్తూ ఉంటుంది. అందుకే నేను అంత రేటెడ్ ఏమీ కొన్నాను. సో ఫస్ట్ టైం నేను ఇంత రేటెడ్ కొన్నాను అంటే మాత్రం ఇది ఒకటేనే అనమాట నా చెప్పుల్లోని. అదనమాట మా షాపింగ్ అయితే అయిపోయింది. ఇదంతా వచ్చేసి ఏంటి ఇంత జనం ఉన్నారని అనుకుంటున్నారా, రేపు భోగి కదా, గాలిపటాలు అయితే కొనడానికి అయితే వచ్చారు. సో ఈ వీడియో నచ్చితే ఒక లైక్ చేయండి, మన ఛానల్ సబ్స్క్రైబ్.